పదార్థాలు మాత్రమే. 100 గ్రాముల సేమియాలో ఉండే శక్తి 331 క్యాలరీల శక్తి అన్నమాట. కేవలం క్యాలరీస్ ఉంటాయి, పోషకాలు ఉండవు. దీంతో మనం రకరకాల టిఫిన్లు చేసుకునేటప్పుడు కానీ, స్వీట్లు చేసేటప్పుడు కానీ ఒట్టి పిండి పదార్థమే కాబట్టి త్వరగా ఉడికిపోతాయి. అందుకని త్వరగా ఉడికే ఇవన్నీ కూడా త్వరగా అరిగిపోతాయి లోపల. ఈ పిండి పదార్థాలు ఎక్కువ కాబట్టి త్వరగా రక్తం లోపలికి వెళ్ళిపోతాయి. రక్తంలో చక్కెర స్థాయిల్ని త్వరగా పెంచుతాయి. కాబట్టి షుగర్ వ్యాధి ఉన్న వారికి సేమియా ప్రోడక్ట్స్ తింటే రక్తంలో చక్కెర తొందరగా ఎక్కువ అవుతుంది, కంట్రోల్ తప్పుతుంది. మరి షుగర్ వ్యాధి లేదు కదా అని మీరు అనుకోవచ్చు. మరి మీరు వచ్చేదాకా ఇట్లాంటివి ఎక్కువగా తిన్నారనుకోండి, షుగర్ వ్యాధి ఇంకా చిన్న వయసులోనే వచ్చే ఫౌండేషన్ మీరు వేసుకుంటున్నట్లు అన్నమాట. అంచేత ఎప్పుడన్నా ఏదో అప్పుడప్పుడు